ด่วน อาจารย์ภูบ่สนดราม่ากับน้องธิดาลาว จัดไปสามกลอนลำรวด มันบ่ดัง ให้มันฮู้ไปโลด สบายดีเอฟซี ท่านผู้ฟังทั้งหลาย ท่านผู้ชมเนาะ เอฟซี แฟนคลับทั้งสองฝั่งของ บ่ว่าจะเป็นคนไทย คนลาว โดยเฉพาะคือเอฟซีของอาจารย์ภู เอฟซีของน้องธิดาลาว ท่านผู้ชม เอฟซี แฟนคลับ ด้วยความเคารพและนับถือ คลิปนี้มีเรื่องราวดีๆ เนาะ ของศิลปินเด็กน้อยชาวลาวสาวสะหวันนะเขต เมืองอุทุมพร มาฝากมาต้อนกัน ด้วยความฮักความแพง ด้วยความมีกระแสเนาะ อันโด่งดังปัจจุบันนี้ บ่ว่าจะอยู่ทั้งไทยทั้งลาว ไผก็ตั้งตารอคอยและจับตาเบิ่ง จับตามองศิลปินดาวดวงน้อยดวงนี้ ที่มีชื่อว่าน้องธิดาลาว แล้วก็บ่คิดบ่ฝันว่าเนาะ กลอนใหม่จะมาไวจะมาเร็วขนาดนี้ หากก็ปล่อยเพลงนั่นไป สิเข้าฮอดเดือนละ ฮอดฝันข้ามโขง เพลงที่สอง หาก็ไปเข้าห้องอัด แม่นบ่ล่ะ หาก็เข้าห้องอัดกับอันนา เอื้อยทั้งสองคน แต่มามื้อนี้ 2 ชั่วโมงที่ผ่านไป อาจารย์ภูออกมาเคลื่อนไหวว่า กลอนลำน้องธิดาลาวทั้งสามกลอนลำ มอบให้ทั้งอาจารย์ท่านหนึ่งได้ไปทำดนตรีเรียบร้อยแล้ว มันต้องทำดนตรีก่อน แล้วก็จึงเอาศิลปินเข้าห้องอัด ไปอัดบันทึกเสียง แม่นบ่ล่ะ เพราะฉะนั้นแล้ว ภายใน 1 เดือนนี่นะ น้องธิดาลาวจะมีเพลง จะมีกลอนลำสี่เพลง คำถามว่ามันรวดเร็วเกินไปบ่ แม่น มันรวดเร็วเกินไป สำหรับศิลปินคนอื่นแล้วก็มันรวดเร็วเกินไป เขาอาจจะปล่อย 2-3 เดือน จึงมีเพลงหนึ่งเนาะ บางคนเป็นปีมีเพลงเดียว แต่ว่าน้องธิดาลาวนี่ บ่าวภู ศรีวิไล ก็คลุกคลีอยู่กับวงการเพลงมาโดนมานาน ลาวอาจจะเบิ่งแล้วแหละ ช่วงเวลานี้เป็นช่วงเวลาที่เหมาะเจาะ เป็นช่วงเวลาที่จะสุมถ่านใส่ จะสุมฟืนใส่ ถ้าไฟมันได้ก่อขึ้นแล้ว มันไหม้ไปเดี๋ยวมันก็หมดแม่นบ่ล่ะ ฟืนน่ะ คันเฮาบ่สุมฟืนใส่ ไฟมันก็บ่สามารถจุดประกายต่อไป อยากให้มันมีกระแสต่อ อยากให้ไฟมันลุกท่วบๆ ตลอด เฮาต้องหาฟืนมาใส่ หาฟืนมาใส่ บัดนั้นทางออกที่ดี ฟืนก็หมายถึงเพลง กระแสกำลังคักเนาะ แต่ถ้าเฮาบ่มีอิหยังเป็นตาน่าตื่นเต้น มาสุมไฟใส่ มันก็จะเงียบหายไปทันที อ.ภูก็เลยคิดแผนซัดกลอนลำให้น้องธิดาลาว เพราะว่าฮู้แล้วว่าน้องธิดาลาวฮ้องเพลงก็ได้ ลำก็เป็น และเพลงที่ร่วมกับเอื้อยทั้งสามคนนี่ก็อยู่ในช่วงลำคือกัน เป็นหน้าที่ของน้องธิดาลาว เดี๋ยวสิไปอ่านเบิ่ง 2 ชั่วโมงที่ผ่านมานี่ ทางอาจารย์ภูเพิ่นมาเคลื่อนไหวว่า กลอนลำใหม่ธิดาลาว เตรียมส่งมอบให้อาจารย์โน่บ่ ชานนท์ทำดนตรีแล้ว สามกลอนลำม่วนๆ ว่าซั่นเด้ ท่านผู้ชม เว้าตามซื่อ คันกรณีว่าเป็นศิลปินคนลาวอยู่ทางฝั่งลาวนี่ คือข้อยก็บ่ค่อยได้ฟัง คันถามว่าข้อยมักแนวใด ข้อยก็บ่ได้มักหมอลอกหมอลำดอก ข้อยก็มักเพื่อชีวิตเนาะ เพื่อชีวิต แต่ข้อยกลับกลายมาฟังหมอลำทางฝั่งไทย โดยเฉพาะคือหมอลำน้อยน้องธิดาลาวนี่ข้อยฟัง บาดหมอลำอยู่ทางฝั่งลาว โอ้ ข้อยบ่ฮู้จักคนเลย ก็ถามหมอลำอยู่ทางฝั่งไทยนี่วงใดข้อยก็เกือบฮู้เบิด ท่านผู้ชม จักมันเป็นหยัง คันสิว่าแล้วก็บ่สนับสนุนชาติก็ มันก็บ่แม่นเด้ มันก็บ่แม่น คันได้ฟังทั้งพี่น้องทางฝั่งไทยเฮ็ดละเสียงดนตรีมันค่อนข้างว่า ทันสมัยผสมผสานกับเครื่องดนตรีพื้นบ้าน แล้วมันลงโต แล้วมันม่วนอ่อนซ้อนอ่อนซ้อย ตรงกันข้ามกับบ้านเฮา มันบ่ค่อยปานใด แต่ว่าอนาคตอันบ่ไกลนี่แหละ ก็คงจะพัฒนาไปติ๊กๆ ท่านผู้ชมเนาะ มีความเจริญทางด้านวัตถุสิ่งของ แล้วก็มีความเจริญทางด้านแนวคิด ก็สิมีการพัฒนาตามหลังกันไปหั้นแหละท่านผู้ชม แล้วหลังจากที่อาจารย์ภูโพสต์ออกมาประมาณ 2 ชั่วโมง โอ้ คนเข้ามาสนใจหลายแท้หลายว่า คนเข้ามากดไลค์ก็ทะลุพันแล้วเด้ คนกดแชร์ก็ทะลุร้อยแล้ว เดี๋ยวสิไปอ่านความคิดความเห็นกันแล้วกันท่านผู้ชม เขาเจ้าคิดจั่งใดแน่ คนนี้เจ้าเก่าเจ้าเดิมเนาะ รอท่าฟังอยู่ครับ ว่าซั่นเด้ คนต่อมาก็บอกว่า อยากให้น้องฮ้องเพลงที่กำลังติดตลาดตอนนี้บ้าง ได้ฟังน้องฮ้องท่อนฮุก เพลงปลายฟ้า ว่าซั่นเด้ เพราะมากเลย ขนาดร้องเล่นๆ ผมติดตามน้องตลอด ชอบเสียงน้อง ผมเป็นคนไทยอุบล ได้ฟังเพลงน้องหอบฝันข้ามโขงแล้วน้ำตาไหล ไม่รู้ตัว ชอบมาก มึงแหม บ่ว่าจะเป็นคนลาว ว่าจะเป็นคนไทย ฟังเพลงนี้น้ำตาไหลแน่นอนเนาะ บ่แม่นแต่เฉพาะคนลาวไปหาเงินอยู่ไทยเด้ คนไทยไปหาเงินอยู่อิสราเอล เกาหลีใต้ เกาหลีเหนือ เกาหลีใต้ ญี่ปุ่น นิวซีแลนด์ เหล่านี้เป็นต้น ถ้าได้ฟังเพลงนี้ก็อาจจะคิดใส่ตนเองโลดนะ บ่แม่นว่าหอบฝันข้ามโขง หอบฝันข้ามน้ำทะเลพู้นแหละ มันก็เลยตำจิตตำใจเนาะ เอา คนต่อมาบอกว่า รอฟังครับ รอฟังอยากม่วนแล้วครับ คนนี้บอกว่า อาจารย์ภู ผมดูคลิปที่พาน้องธิดาลาวเดินตลาดเซโน ตอนตากับหลานเจอกัน ที่ว่าตาพาไปตรวจสุขภาพ น้องธิดาวิ่งเข้าไปกอดตา เสียงดนตรีประกอบเพราะมาก มีอยู่ในสามเพลงที่จะออกใหม่ไหมครับ โอ้ คนนี้ถาม รอฟัง อ.ภู ว่าซั่นเด้ คนนี้บอกว่ากรุงศรีวิไล เกี่ยวข้องเป็นอะไรกับภูศรีวิไล ขออภัยที่เอ่ยนาม ผมเป็นคนอำเภอศรีวิไล อย่างนี้ จังหวัดบึงกาฬ แม่นบ่ จังหวัดบึงกาฬ ชื่อในวงการเลยชื่อภูศรีวิไล โอ้ น่าจะเป็นผู้เดียวกันบ่ฮึ คนอื่นสงสัยเลยถาม แต่มีคนมาตอบว่า ชัดเจนครับ ขอบคุณครับ โอ้ เนาะ รอฟังครับ อาจารย์ภู ว่าซั่น เอ้า สำหรับคอมเมนต์ก็ฝากไว้ส่ำนี้ก็แล้วกัน หลังจากที่ FC แฟนคลับ บ่ว่าจะเป็นคนไทย คนลาว บ่ว่าจะเป็นอยู่ฝั่งไทยฝั่งลาว อยู่เมกา ฝรั่ง เบลเยียม เหล่านี้เป็นต้น เห็นบ่าวภูประกาศออกมา หลายคนดีอกดีใจแทนน้องธิดาลาว บ่คิดบ่ฝันว่าทางบ่าวภูศรีวิไลจะลงทุนให้เด็กตาดำๆคนนี้ได้มีเพลงเป็นของตัวเองอีกแล้ว อย่าลืมว่าเพลงหนึ่งน่ะ ครึ่งล้านเด้ ทั้งแต่ง ทำดนตรี เข้าห้องอัด แกะโน้ตเพลง ถ่าย MV โอ้ย ต่ำสุดก็ที่มัน 300,000 หา 500,000 พุ้นละ ครึ่งล้าน เขาก็ว่าครึ่งล้าน เพราะฉะนั้นอาจารย์ภูลงทุนไปให้น้องธิดาลาวก็ โอ้ย แต่เกือบ 2 ล้านกว่า 2 ล้านแล้วเด้ พากันสู้ต่อไป มันต้องประสบผลสำเร็จจักมื้อหนึ่งแน่นอน อ.ภู แม่เพิ่ง น้องธิดาลาว คลิปนี้ขอฝากฝังเอาไว้อ้อมอกอ้อมใจ FC น้องธิดาลาว FC ของบ่าวภู FC เจบ่าวลาว ทั้งสองฝั่งของกันแล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป สำหรับคลิปนี้ สบายดี